哥話：世界艱難，我哋照行。我今日專登由葵芳站嚟到匯芳站，其實都幾遠。我想親眼見證下你700萬份嘅信任係點樣行出嚟嘅。透過思思，700萬究竟有幾多個零呢？到底係點樣做到嘅呢？4捨5入，即係1000萬。你已經到咗匯芳站 ，Welcome to 匯芳 Station。My name is Francesca. I go to work by tram. Thank you。大家記得嚟匯芳站聽下我把聲啦。